దేవునికి స్తోత్రం. ప్రభు అయినటువంటి యేసుక్రీస్తు నామములో మరి మీ అందరికీ వందనాలు తెలియజేస్తున్నాను. మరి నేను 9వ తరగతిలో యేసు ప్రభుని సొంత రక్షకుడు అంగీకరించాను. అప్పటి నుంచి ఒక 11 సంవత్సరాలు బాపట్ల చర్చిలో మరి విశ్వాసంగా నేను ఎదిగాను. ఆ ఎదిగినప్పుడు మరి నేను పరీక్షల్లో పాస్ అయినా తప్పినా ప్రతి సంవత్సరం మా గ్రామంలో స్తుతి కూడికి పెట్టుకునేవాడిని. ఎందుకంటే గాలి, మంచి నీరు, ఎందుకంటే గొప్ప రక్షణ దేవుడు మనకి ఇచ్చినందుకు నేను ప్రతి సంవత్సరం కూడా స్తుతి కూడిక మా గ్రామంలో పెడుతూ ఉండేవాడిని. దాని ద్వారా కొంతమందికి మా గ్రామంలో సువార్త వినిపించడానికి దేవుడు ఒక అవకాశం కల్పించారు. అలాగే నేను అనంతపురం వచ్చిన తర్వాత అనంతపురంలో సేవ ప్రారంభించినప్పుడు 20 సంవత్సరాల్లో కూడా ప్రతి సంవత్సరం ఇక్కడ మా ఇంటి దగ్గర ఏదో ఒక స్తుతి కూడికి పెట్టి ప్రభువుని స్తుతిస్తూ ఉంటారు. అయితే ఈరోజు యోధా పత్రికను మరి ధ్యానించాలనుకుంటున్నాను. యోధా పత్రికను మీ అందరూ కూడా చెప్పాలని నేను ప్రేరేపించబడ్డాను. యోధా అనే మాటకు స్తుతి అనే అర్థం. మరి యోధా పత్రిక మనం ధ్యానించేటప్పుడు లేకపోతే దాన్ని బైబిల్ స్టడీగా మనం ఆలోచించేటప్పుడు కొన్ని విషయాలు మనం నేర్చుకోవచ్చు. ఇది ఎవరు రాశారు అనేటువంటి మాట మనం ఆలోచిస్తాము. ఇది యోధా రాశాడని యేసు ప్రభు యొక్క తమ్ముడు, అలాగే యాకోబు యొక్క సహోదరుడు అయినటువంటి యోధా రాశాడని దీనిలో 1వ వచనంలో రాయబడి ఉంది. అంతేకాకుండా ఇది ఎప్పుడు రాశారు అని అంటే ఇది క్రీస్తు శకం 64 నుంచి క్రీస్తు శకం 80 మధ్యలో రాయబడిందని బైబిల్ పండితులు తెలియజేస్తున్నారు. అంతేకాకుండా ఇది ఎవరికి రాయబడింది అని అంటే ఇది యూదులైనటువంటి విశ్వాసులకు అలాగే నేటి విశ్వాస సంఘాలకు కొరకు రాయబడిందని మనం తెలుసుకోవచ్చు. మరి అంతేకాకుండా ఎందుకు ఇది బైబిల్ గ్రంథంలో చేర్చబడింది, ఎందుకు ఇది బైబిల్ గ్రంథంలో ఈ పత్రిక చేర్చబడింది అని అంటే సత్య బోధను నేర్చుకుంటాని కోసం, అంతేకాకుండా అసత్య బోధను మరి వారి లక్షణాలను తెలుసుకుంటాని కోసం ఇది చేర్చబడిందని మనం తెలుసుకోవచ్చు. అంతేకాకుండా ఎంతమంది యోధా అనే పేరు కలిగిన వారు బైబిల్ మొత్తంలో ఉన్నారు అని అంటే సుమారుగా 14 మంది ఉండారని తెలుగు నిఘంటువులో ACTC వారు రాసినటువంటి తెలుగు నిఘంటువులో మనం చూడవచ్చు. అంతేకాకుండా మరి దీని అర్థం ఇందాక చెప్పినట్లుగా యోధా అంటే స్తుతి అని అర్థం, అంతేకాకుండా ఘనము అనే అర్థం కూడా ఇస్తూ ఉంది. ప్రభునందు పిల్లరా, మరి కేంద్రాంశం ఏంటి దీంట్లో అని అంటే విశ్వాసులకు అప్పగింపబడిన సత్యబోధను కాపాడుట అనేటువంటిది కేంద్ర అంశం. అంతేకాకుండా అసత్య బోధను ఎదిరించుట అనేటువంటి విషయాన్ని మనం చూడవచ్చు. అంతేకాకుండా ముఖ్య వచనం ఏంటంటే 3వ వచనంలో విశ్వాసులు పోరాడవలెను అనేటువంటిది దీంట్లో మనం చూడవచ్చు. అంతేకాకుండా ఇక్కడ పేతురు పత్రిక ముందు రాయబడిందా లేకపోతే యోధా పత్రిక ముందు రాయబడిందా? వీరిద్దరు కూడా పేతురు రాసిన 2వ పత్రిక అలాగే యోధా పత్రిక ఈ రెండు కూడా దుర్బోధను వారికి ఉన్న లక్షణాలను తెలియజేస్తూ రాశారు. అయితే ఈ రెండిట్లో ఏది ముందు రాయబడింది అని అంటే పేతురు పత్రికే ముందు రాయబడిందని మనం చూడొచ్చు. అది సుమారుగా 62 నుంచి 68 ADలో రాయబడిందని, ఇది యోధా పత్రిక 64 నుంచి 80 వరకు రాయబడిందని బైబిల్ పండితుల అభిప్రాయం. అయితే పేతురు పత్రికే ముందు రాయబడిందని చెప్పడానికి కొన్ని ఆధారాలు మీకు చెబుతాను. 3 ఆధారాలు నేను చెబుతాను. నంబర్ 1 ఏంటంటే ఇద్దరు దేవదూతల గురించి నెట్టివేయబడినటువంటి దూతల గురించి రాశారు, కానీ యోధా మాత్రం వారి పాపాన్ని గురించి రాశారు. అయితే ఇద్దరు మహాత్ములు దూషించే విషయాల గురించి రాశారు, కానీ యోధా మాత్రం మోషే శరీరాన్ని గురించి రాశారు. మరి ఇద్దరు బిలాము గురించి రాశారు, కానీ యోధా మాత్రం కయ్యోను గురించి కోరాకు గురించి కూడా రాశాడు. కాబట్టి పేతురు గ్రంథం ముందు రాయబడింది, దాంట్లో నుంచి తీసుకొని యోధా ఇంకా మెరుగైనటువంటి విషయాలు పరిశుద్ధాత్ముడు నేర్పించినటువంటి విషయాలు రాశారని మనం తెలుసుకోవచ్చు. అంతేకాదు ప్రియులారా, మరి సాధారణ పరిశీలన దీన్ని యోధా పత్రిక మొత్తం మనం చదివితే ఒక 7 మాటలు ప్రాముఖ్యంగా కనిపిస్తూ ఉంటాయి. దాంట్లో ఒకటి యేసుక్రీస్తు అనే మాట 6 సార్లు ఉంది. అంతేకాదు భక్తిహీనులు అనేటువంటి మాట 6 సార్లు ఉంది. తీర్పు అనేటువంటి మాట
4 సార్లు ఉంది. నాశనం అనేటువంటి మాట 3 సార్లు ఉంది. ప్రియులారా అనేటువంటి మాట మరి 3 సార్లు ఉంది. దేవుని ప్రేమ అనేటువంటి మాట 4 సార్లు మనం చూడగలము. కృప అనేటువంటి మాట ఒక్కసారి చూడగలం. దీన్ని ఆత్మీయంగా ఈ పుస్తకాన్ని ఆలోచన చేస్తే, ఒకటి యేసుక్రీస్తులో ఉన్నటువంటి వారికి పరలోకం ఉందని, భక్తిహీనులైనటువంటి వారికి రక్షణ లేదని, మరి భక్తిహీనులైనటువంటి వారికి తీర్పు ఉందని, మరి ఆ తీర్పు కలిగినటువంటి వారు ఆ నాశనానికి వెళ్ళిపోతారని, నరకానికి వెళ్ళిపోతారని, ఆ నరకంలో వెళ్ళబోయే ముందు ఈ భూమి మీద భక్తిహీనులు కూడా ఒక మార్గం, ప్రియులారా అనే మాట. అంతేకాకుండా ప్రేమ మీకోసం కాసుకొని ఉంది, అందుకని కృప అనేటువంటి కాసుకొని ఉంది. దాని ద్వారా మానవుడు రక్షణ పొందొచ్చు అనేది యోధా పత్రిక తెలియజేస్తూ ఉంది. ప్రభునందు ప్రియులారా, మరి యోధా పత్రిక 2 విషయాలు మనం నేర్చుకోవచ్చు. యోధా పత్రిక మొత్తాన్ని చదివితే 2 భావాలు మనకు అర్థమవుతాయి. ఒకటి భక్తి కలిగిన వారు, రెండోది భక్తిహీనులు. ఏమంటే భక్తి కలిగినటువంటి వారు మరి రక్షణ పొందినటువంటి వారని, ఆత్మ కలిగినటువంటి వారని, వీరు ఆత్మ సంబంధులని, వీరు సద్బోధన కలిగినటువంటి వారని నేర్చుకోవచ్చు. మరి భక్తిహీనుల గురించి మనం చూస్తే వీరు ఆత్మ లేని వారని, అంతేకాకుండా వీరు ప్రకృతి సంబంధులని, వీరు దుర్బోధ కలిగినటువంటి వారని మనకి అర్థమవుతా ఉంది. అంతేకాకుండా రక్షణ లేనివారని అర్థమవుతా ఉంది. ప్రభునందు ప్రియులారా, మరి భక్తి గలవారు భక్తిహీనులు అనేది యోధా పత్రిక మొత్తం చదువుతూ ఉంటే మనకు బోధపడుతూ ఉంది. అంతేకాకుండా దీంట్లో విభజనలోకి వెళితే మరి 5 భాగాలుగా విభజించవచ్చు. మొట్టమొదటి భాగం పరిచయ భాగం 1-2 వచనాలలో ఒకే అధ్యాయంతో ఉన్నప్పటికీ దాంట్లో 1-2 వచనాలు పరిచయ భాగం మనకు కనిపిస్తూ ఉంది. అంతేకాకుండా 3వ వచనం దాని ఉద్దేశం, ఆ పుస్తకం యొక్క, గ్రంథం యొక్క లేదా ఆ పత్రిక యొక్క ఉద్దేశం మనకు తెలియజేస్తుంది. అంతేకాకుండా అసత్య బోధ 4వ వచనం నుంచి 16వ వచనం వరకు అసత్య బోధకున్నటువంటి లక్షణాలు, అసత్య బోధ చెప్పేటువంటి వారి లక్షణాలు దాంట్లో ఉన్నట్టు మనం చూడవచ్చు. అంతేకాకుండా మరి 17వ వచనం నుండి 23వ వచనం వరకు విశ్వాసి పరిపూర్ణత కొరకు ఎలా నిలబడగలడు అనే భావాన్ని, మరి విశ్వాసిని ప్రోత్సహించే మాటలు 17వ వచనం నుండి 23వ వచనం వరకు మనం చూడవచ్చు. చివరి మాట ముగింపులోకి వస్తే చివరి 2 వచనాలు ప్రభునందు ప్రియులారా 24 మరి 25 వచనాలు ముగింపులో కాపాడేవాడు దేవుడు అనే భావాన్ని తెలియజేస్తూ ఉన్నాయి. ప్రభునందు ప్రియులారా, ఈ సమయంలో పరిచయ భాగంలో ఉన్నటువంటి 3 మాటలు నేను గుర్తు చేస్తాను. మరి పరిచయ భాగంలో యేసుక్రీస్తు దాసుడిని తను తాను పరిచయం చేసుకుంటున్నాడు. అంటే యేసుక్రీస్తు తమ్ముడని చెప్పుకోవట్లేదు, యేసుక్రీస్తు దాసుడిని అని చెప్పుకుంటున్నాడు. అంటే అంత తగ్గింపు కలిగినటువంటి వాడు యోధా. అంతేకాదు యాకోబు సహోదరుణ్ణి అని చెబుతున్నాడు. అంటే వాళ్ళ అన్నను గుర్తు చేస్తున్నాడు. అంటే అన్నలను గౌరవించే గొప్ప మనసు కలిగినటువంటి వాడు యోధా అనే భావాన్ని మనకు అర్థమవుతా ఉంది. అంతేకాదు విశ్వాసులైనటువంటి వారు తండ్రి అయినటువంటి దేవుని ప్రేమలో, అంతేకాకుండా కుమారుడైనటువంటి యేసుక్రీస్తు యొక్క లేకపోతే భద్రతలో, పరిశుద్ధాత్మ యొక్క పిలుపులో ఉన్నారు అని తెలియజేస్తున్నారు. అంటే తండ్రి, కుమార, పరిశుద్ధాత్మను విశ్వాసులు నమ్మాలి అనే భావాన్ని కూడా తెలియజేస్తున్నాడు. అయితే రక్షణలో వీళ్ళ 3 ప్రమేయం ఉంది అనే భావాన్ని తెలియజేస్తున్నట్లుగా మనం చూడవచ్చు. ప్రభునందు ప్రియులారా, దేవుని యొక్క కోరిక ఏంటంటే వీరికి కావలసినటువంటిది లేకపోతే విశ్వాసులకు కావలసినటువంటిది 3 ఉండాలని గుర్తు చేస్తున్నాడు. 1 కనికరం, 2ది సమాధానం, 3 ప్రేమలో విశ్వాసులు వర్ధిల్లాలి అని ఆ పరిచయ భాగంలోనే విశ్వాసులు దేంట్లో వర్ధిల్లాలో, దేంట్లో విస్తరించాలో తెలియజేస్తూ ఉన్నాడు. కాబట్టి విశ్వాసులైనటువంటి వారు ప్రేమలో, సమాధానంలో, అంతేకాకుండా కనికరంలో వర్ధిల్లాలని గుర్తు చేస్తున్నారు. మరి ఈ పుస్తకం యొక్క ఉద్దేశంలో రక్షణ గురించి నేను రాయాలనుకున్నాను, కానీ ఆ దుర్బోధ చాలా విస్తరించింది. ఈ దుర్బోధ కలిగినటువంటి వారు మరి ఏమని చెబుతున్నారంటే, ఆ రోజుల్లో సున్నతి ఉండాలి, ఆ రక్షణ పొందు, అదే సమయంలో సున్నతి కూడా చేర్చుకుని యూదులు ఒక రకమైన బోధని ఆ రోజుల్లో బోధిస్తున్నారు. అయితే రక్షణ పొందు, పండుగలు కూడా నువ్వు చేయాలి, యోధా పండుగలు అని ఆ రోజుల్లో ఒక రకమైన బోధకులు బోధిస్తున్నారు. అందుకని ధర్మశాస్త్రాన్ని నువ్వు పాటించాలి, అదే సమయంలో మరి రక్షణ పొంది ధర్మశాస్త్రాన్ని కూడా పాటించాలి అనే తప్పుడు బోధన బోధిస్తూ ఉన్నారు. అందుకని విచ్చలవిడితనంలో
అంటే నువ్వు ఎన్ని తప్పులు చేసినా దేవుడు క్షమిస్తాడు అనేటువంటి, రక్షణ పొందిన తర్వాత ఎన్ని తప్పులు చేసినా క్షమిస్తాడనేటువంటి ఒక తప్పుడు బోధ ఆ రోజులో ప్రభులతో ఉంది. అంతేకాకుండా భిన్నమైనటువంటి బోధలు చాలా వచ్చినాయి. అందుకని రక్షణ గురించి నేను చెప్పాలని విశేషాశక్తి గలవాడినై ఉన్నాను. అయితే దేవుడు నన్ను ఇదిగో సత్యబోధను అబద్ధ బోధను ఎదిరించండి అని రాయమని దేవుడు నాకు చెప్పాడు, దానికోసం పోరాడనని విశ్వాసులకు చెప్పాడు అని అక్కడ యోధ ప్రస్తావన చేస్తూ ఉన్నాడు. ప్రభునందు ప్రియులారా, ఈ సమయంలో మరి ఉద్దేశం గురించి చూస్తే 1వ అధ్యాయంలో 3వ వచనంలో ఆ ఉద్దేశం ఏంటంటే విశ్వాసులు పోరాడాలి అని గుర్తు చేస్తున్నారు. మరి దేని విషయంలో పోరాడాలి, ఎలాంటి లక్షణాలు కలిగినటువంటి వాళ్ళతో పోరాడాలి అంటే ఏమంటే సాతాను మనుషులకు రకరకాల లక్షణాలు పెట్టాడు. అయితే మనుషులతో పోరాటం కాకుండా మనుషులకి పెట్టినటువంటి సాతాను పెట్టిన లక్షణాలని మనం అంటకుండా వాటికి దూరంగా ఉండటానికి ప్రయత్నం చేయండి అన్నట్టుగా 4వ వచనం నుండి 16వ వచనం వరకు కొన్ని లక్షణాలు గుర్తు చేస్తున్నాడు. అంటే మొట్టమొదట ఏ లక్షణాలు గుర్తు చేసాడంటే అంటే దుర్బోధకులకు కొన్ని లక్షణాలు ఉంటాయి, ఆ లక్షణాలు బట్టి గుర్తుపట్టండి అని గుర్తు చేస్తూ మొట్టమొదట ఐగుప్తు నుండి ఇశ్రాయేలీయులు బయటకు వచ్చారు. అయితే వారు బయటికి తీసుకొచ్చిన దేవుణ్ణి మాత్రం వారు నమ్మలేదు. కాబట్టి ప్రభువుని నమ్మరు, ప్రభువుని గురించి మాట్లాడతారు. ఇటువంటి లక్షణాలు కలిగిన వారు అబద్ధ బోధకులు ఉంటారు, వాళ్ళతో జాగ్రత్త అని మొట్టమొదట గుర్తు చేస్తున్నాడు. ఏమంటే 5వ వచనంలో ఇశ్రాయేలీయులు ప్రస్తావన చేశాడు. రెండోది ఏమంటే 6వ వచనంలో మనం చూస్తే ప్రధానత్వం నిలుపుకున్నటువంటి దోతుని అక్కడి నుంచి పడిపోయింది. అంటే ప్రధానత్వం లేకపోతే గొప్పతనం, మేము గొప్పవాడుగా ఉండాలా అనే భావం ఏమంటే ఎప్పుడు చూసినా దుర్బోధకుల్లో ఉంటుంది. నన్ను అందరూ గుర్తించాలా అనే భావం ఉంటుంది. కాబట్టి అది కూడా నాశనం అయిపోయింది. ప్రధానత్వం నిలుపుకున్నటువంటి దోత కూడా నాశనం అయ్యాడు, వాళ్ళకు కూడా నాశనం ఉంది అని గుర్తు చేస్తున్నాడు. ఏమంటే 3వ విషయాన్ని ఏం గుర్తు చేసినట్టు సొదొమ గొమొర్రా పట్టణం వ్యభిచారంతో అది నాశనం అయిపోయింది. కాబట్టి వ్యభిచార లక్షణాలు ఈ అబద్ధ బోధకుల్లో ఉంటాయి అని గుర్తు చేస్తున్నాడు. అంతేకాని మహాత్ములను వారు దూషిస్తారు అనే మాట తెలియజేస్తుంది. కాబట్టి మహాత్ములను కూడా వారు దూషిస్తారు అనేటువంటి మాట తెలియజేస్తుంది. అబద్ధ బోధకులు మోషేని శరీరాన్ని గురించి అక్కడ మాట్లాడుతూ తర్కిస్తున్నట్టుగా మనం గుర్తు చేశాడు. అయితే అది శరీరం చనిపోయిన తర్వాత, మానవుడు చనిపోయిన తర్వాత దేవుడికి అక్కర్లేదు శరీరం, అలాగే దెయ్యానికి అక్కర్లేదు, మనుషులకు కూడా అక్కర్లేదు. కానీ అక్కడ సమాధిని గురించి దెయ్యము తర్కిస్తున్నట్టుగా, అందుకనే నేను దూషించను దేవుడే నేను చూసుకున్నగా కానీ మికాయేలు దూత చెప్పినట్లుగా గుర్తు చేస్తూ ఉన్నాడు. కాబట్టి ప్రభునందు ప్రియులారా, దూషించటం అనేటువంటిది మనం చేయకూడదు, అది దుర్బోధకులు దూషిస్తూ ఉంటారు అని గుర్తు చేస్తున్నాడు. మరొక మాటను గుర్తు చేశాడు, ఇట్టి వారికి శ్రమ అని అంటూ ఏమంటే 11వ వచనంలో ఇలాగ తెలియజేశాడు. ఏమని అంటాడంటే ఇట్టి వారికి శ్రమ, వారి కోసం శ్రమ అంటే నరకం ఉందని భావం. ప్రభునందు పిల్లరా, ఇంకొక వ్యక్తిని గుర్తు చేశాడు, కయ్యోన్ లాంటి మార్గం మీకొద్దు అని చెప్పాడు. అంటే కయ్యోన్ లాంటి మార్గం అంటే నగ్న జీవితం, వేషధారణ, ఇటువంటి జీవితం వారు కలిగి ఉంటారు అబద్ధ బోధకులు. మరొక మాటను గుర్తు చేశాడు, బిలాము. బిలాము ఏమండి బైబిల్ చెబుతుంది ధనాశతోటి ఆయన ఏమంటే బిలాము మార్గం మీకొద్దు. కాబట్టి ఒక ఆయన అన్నాడు, ఇలా అన్నాడు, ఏమంటే దేవసహాయం గారని అనంతపురంలో ఒక ఆయన ఉన్నాడు, ఆయన ఇలా అన్నాడు, బిలాము డబ్బుకు గులాం అన్నాడు. ఏమంటే ప్రభునందు పిల్లరా, ధనాశతో ఈ దుర్బోధకులు ఉంటారు అని గుర్తు చేశాడు. కాబట్టి ఆ దుర్బోధకుల్లో నీవు నేను ఉండకూడదని ఇక్కడ యోధ ప్రస్తావన చేస్తున్నాడు. కోరాహు తిరస్కారం మార్గము అని అన్నాడు. ఏమంటే కోరాహు మార్గం ఏంటంటే అధికార కాంక్ష. చాలా మందికి అధికార కాంక్ష, విపరీతమైనటువంటి నేనే పాటలు పాడాలి, నేనే సంస్థ ఉండాలి, నేనే గొప్పోడుగా ఉండాలి, ఎప్పుడు ఈ అధికార కాంక్ష చాలా ఘోరమైనటువంటిది. ఈ లక్షణం కూడా అబద్ధ బోధకులకు ఉంటుంది అని గుర్తు చేశాడు. గుర్తు చేస్తూ వీరి కోసం ఇలా అన్నాడు, ఏమంటే గాఢాంధకారం వీళ్ళ కోసం రెడీగా ఉంది, గాఢాంధకారం వీళ్ళ కోసం రెడీగా ఉంది. ప్రభునందు ప్రియులారా, అందువలన గుర్తు చేస్తూ ఇలా అన్నాడు. ఇంకా సృష్టి గురించి చెబుతూ ఏమంటే దుర్బోధకులను సృష్టిలో కొన్నిటితో పోల్చాడు. నంబర్ 1 ఏంటంటే వీరు నీరు లేనటువంటి మేఘాలు లాంటి వారు, వీరు కయ్యోను
క్షమించండి, వీరు రాలిపోయిన చెట్లు వంటి వారు, పండ్లు రాలిపోయిన చెట్లు వంటి వారు. వీరు సముద్రంలోని నురుగు వంటి వారు. నురుగంటే మురికి లేకపోతే చెడ్డ గుణాలు కలిగినటువంటి వారు. తర్వాత వీరు దారి తప్పి తిరుగు చుక్కల్లాంటి వారు. వీరు ఒక చోట అనేది ఉండరు, ఎట్టంటే అటు తిరుగుతూ ఉంటారు అని గుర్తు చేస్తున్నాడు. ప్రభునందు పిల్లరా, వీరి కోసం గాఢాంధకారం 13వ వచనంలో, 1వ అధ్యాయం 13వ వచనంలో వీరి కోసం గాఢాంధకారం సిద్ధం చేయబడింది అని గుర్తు చేస్తున్నాడు. మరి 4వ విషయం ఏంటంటే పరిపూర్ణతకై ప్రోత్సహిస్తున్నాడు. ప్రభునందు పిల్లలు ఇప్పటి వరకు దుర్బోధకుల గురించి చెప్పుకుంటూ వచ్చాడు. వారికి ఉన్న లక్షణాలు ఇటువంటి అని చెప్పాడు. ఈ లక్షణాలు ప్రభునందు ప్రియులరా కలిగినటువంటి వారితో సహవాసం చేయకూడదు. మనం అటువంటి లక్షణాలు కలిగి ఉండకూడదు. ఇది యోధా పత్రికలో యోధా భక్తుడు తెలియజేస్తున్నాడు. అయితే చివరిగా ఇక్కడ బైబిల్ గ్రంథంలో పరిపూర్ణతకై విశ్వాసిని ప్రోత్సహిస్తున్నాడు. మరి మనం పరిపూర్ణంగా ఉండాలంటే మరి మనం పరిశుద్ధమైన దాని మీద కట్టుకోవాలి. ఏంటి పరిశుద్ధమైంది? నంబర్ 1 ఏంటంటే పరిశుద్ధమైన వాక్యంతో మనం కట్టుకోవాలి. 2వది పరిశుద్ధాత్మలో ప్రార్థించాలి. 3వది పరలోక సంబంధమైన జీవార్థమైన కనికరం కలిగి ఉండాలి మనము. ఏమండి? 4వది ప్రభు ప్రేమలో నిలుచున్నట్లు చూసుకున్న వాళ్ళను అని చెబుతున్నాడు. అంతేకాకుండా సందేహపడు వారిని, కొంతమంది ఏ తప్పుడు బోధని మధ్యలో ఉండిపోతారు, అటువంటి వారిని కనికరంతో ప్రేమించి మంచి మార్గంలోకి మీరు నడిపించండి ఇది అని ప్రోత్సహిస్తున్నాడు విశ్వాసిని. ఈ విధంగా ఉన్నప్పుడు మనం దుర్బోధల్లో మనం పడిపోలేం, వాళ్ళతో కలిసి ఉండలేం అని గుర్తు చేస్తున్నాడు. అయితే ఇది ఏమంటే బైబిల్ గ్రంథంలో 21వ వచనంలో ఈ మాటలన్నీ ఉన్నాయి, 22వ వచనంలో ఉన్నాయి, 23వ వచనంలో ఆ మాటలు చూస్తాం. అలాగే 24, 25 వచనాలు ముగింపు, ప్రభునంతుల ముగింపు, యోధా పత్రిక యొక్క ముగింపు మనం ఏం చూస్తామంటే సంఘము తొట్టిల్లకుండా కాపాడే దేవుడే, సంఘాన్ని నిర్దోషులుగా దేవుని ఎదుట దేవుని రాకడలో నిలబెట్టేది దేవుడే. అలాగే దేవుడు శక్తి గలవాడు కనుక ఆయన స్తుతించ బద్దులమై ఉన్నాం. ఆయనకే స్తుతి ఘనత మహిమ కలుగునుగాక అని ముగించాడు. ప్రభునంతులారా, స్తుతితో ప్రారంభించాడు, స్తుతితో ముగించాడు. నీ జీవితం కూడా స్తుతించే విధంగా, దేవుని ఘనత వచ్చే విధంగా మన ప్రవర్తన, మన జీవితం ఉండునుగాక. ఆమేన్. వందనాలు.